สบายดีเด้อ สบายดีพ่อแม่พี่น้อง สบายดีกันตอนเย็น มื้อนี้กะสามแม่ลูกเฮาก็พากันเข้าในเมืองเนาะ มื้อนี้กะจิเอาภาพบรรยากาศสวยสดงดงามมาให้พ่อแม่พี่น้องได้เบิ่งกัน โซนนี้ก็เป็นโซนที่แบบว่าทุกปีพวกข้อยต้องมาย่าง แต่ว่าทุกปีนี้ก็บ่ได้ติดแสงไฟแบบนี้ แต่ว่าปีนี้ค่อนข้างจะหรูหรา ค่อนข้างจะสง่าหูสง่าตาแด่จักหน่อยพ่อแม่พี่น้อง เพราะว่าช่วงนี้เขาเจ้าก็ โซนนี้ว่าซั่นซะเนาะ ใกล้ๆ นี่เขาเจ้าก็จะมีรูปแบบว่า การจำลองการใช้ชีวิตของคนถือศาสนาคริสต์ตั้งแต่การเริ่มต้นมีบรรดาเผ่าพู้นล่ะพ่อแม่พี่น้อง ว่าซั่นซะ มื้อนี้ข้อยก็สิพาเข้าไปเบิ่งการจำลองรูปปั้นการใช้ชีวิตของคนถือศาสนาคริสต์เนาะ อาจจะถ่ายออกมาได้บ่สวยงามปานใด แต่ว่าก็อยากให้พ่อแม่พี่น้องได้เบิ่งกัน เพราะว่าหยัง คนมันค่อนข้างจะหลายเนาะ แล้วก็แบบว่าต้องได้เรียงแถวต่อๆ กันไป ได้เป็นสเต็ป สเต็ปเข้าไปว่าซั่นซะเนาะ อันนี้ก็จะเป็นการจำลองแบบว่าการใช้ชีวิตของคนที่แบบว่าในโซนคนที่หมู่บ้านข้อยอยู่นี่นะพ่อแม่พี่น้อง เพราะว่าแถวโซนที่ว่าข้อยอยู่เนาะ มันเป็นส่วนหลายมันเป็นบรรดาเผ่าที่แบบว่าบ่แม่นคนสเปนแท้ มันเป็นคนที่แบบว่าถือศาสนาแบบศาสนาคริสต์ แต่ว่ามันเป็นคนบาสก์หั้นนะพี่น้อง อันนี้ก็จะเป็นรูปปั้นของคน จักสิว่าจั่งใดเนาะ มันเป็นซานตาคลอสหั้นนะ แต่ว่าซานตาคลอสมันเป็นซานตาคลอสของคนบาสก์ คนในโซนที่ว่าในหมู่บ้านที่ว่าข้อยอยู่เนาะ เพราะว่าเป็นคนบาสก์ว่าซั่นซะ อันนี้ก็จะเป็นซานตาคลอส แล้วเขาเจ้าก็จะจำลองการใช้ชีวิตอยู่ในบ้าน การแบบว่า การเลี้ยงชีพ การทำมาหากิน ทำมาหากินด้วยแบบใด แล้วก็ใช้ชีวิตแบบใดเนาะ แล้วก็การจำลองตั้งแต่แบบว่าคน ส่วนหลายคนทางนี้เนาะ เขาเจ้าจะปลูกฝังเลี้ยงสัตว์ แล้วก็มีโรงงอกโรงงาน แล้วก็เขาเจ้าจะจำลองตั้งแต่การมีลูก มีลูกแล้วก็ประมาณว่าตั้งแต่เริ่มเนาะ ตั้งแต่เริ่มแบบมีครอบครัวหนึ่ง แล้วก็มีไปเรื่อยๆ ประมาณนั้นพี่น้อง แล้วก็การใช้ชีวิตในช่วงแบบสมัยก่อนว่าซั่นซะ ในช่วงสมัยก่อนอันนั้นเนาะพี่น้อง เขาเจ้าก็จะตีเหล็ก ตีเครื่องใช้เครื่องสอยในเฮือนครัว เขาเจ้าก็แบบว่าเฮ็ดเอง เฮ็ดแล้วก็จะขายตามหมู่หมอกหมู่บ้าน แล้วอันนี้ก็จะเป็นโซนที่แบบว่าในช่วงหน้าคริสต์มาสเนาะ เขาเจ้าก็จะมาแบบว่ามาสร้างสรรค์ มาสร้างสรรค์จุดฟงจุดไฟ แล้วก็นั่งผิงไฟโอ้ลมกันในช่วงในวันคริสต์มาสว่าซั่นซะพี่น้อง เขาเจ้าก็จะเป็นศูนย์รวม เขาเจ้าก็จะจำลองให้เบิ่งว่าคนสมัยก่อนใช้ชีวิตแบบใด แต่ก็อาจจะมีบางมุมเนาะที่ว่าข้อยบ่ได้ถ่าย เห็นบ่ อันนี้ก็จะเป็นมุมที่แบบว่าเลี้ยงสัตว์ เลี้ยงแพะ แล้วก็เอานมแพะมาปรุงอาหอกอาหารพี่น้อง ก็จะมีหลายมุมนะที่ว่าข้อยบ่ได้ถ่าย แล้วก็จะมีแบบว่าการจำลองเกี่ยวกับที่แบบว่าคนที่แบบว่ามาใช้ชีวิตในเมืองนี้ และขายแบบว่าการใช้ชีวิตการค้าขายว่าซั่นซะ มุมนี้เป็นมุมที่แบบว่าข้อยมักที่สุดพ่อแม่พี่น้อง ประมาณว่าเขาเจ้านั่งขายของในโซนตลาดว่าซั่นซะเนาะ อันนี้ก็จะมีคนบรรยาย บรรยายไปเรื่อยๆ เรื่อยๆ แล้วผัวก็อธิบายให้ข้อยฟังว่าซั่นซะเนาะ แล้วโซนนี้ก็จะเป็นโซนแบบว่า เป็นโซนแบบ จักว่าเลย เจ้าชีวิตอะนะพี่น้อง เจ้าชีวิตประมาณว่าคิงว่าซั่นซะเนาะ โซนนี้ก็จะเป็นโซนแบบว่าพระราชาอยู่ว่าซั่นซะ เขาเจ้าจำลองค่อนข้างจะออกมาได้หน้าตาสวยงามเด้ แต่ว่าข้อยบ่มัก เพราะว่าหยัง มันเป็นกลางคืนพี่น้อง แล้วเวลาข้อยถ่ายอะนะเนาะ ต้องได้ซูม ถ้าบ่ซูมหน้าตามันก็แบบว่าเห็นก็บ่คักหั้นนะว่าซั่นซะ ถ้าหากว่ามามื้อสวยอาจจะ มามื้อสวยก็อาจจะเป็นแบบอีกสไตล์หนึ่งเนาะ แต่ว่าเขาเจ้าบอกว่าถ้ามากลางคืนก็น่าจะโอเคก่อนว่าซั่นซะ อันนี้ก็จะเป็นแบบโซนแบบ อันนี้ก็จะเป็นโซนแบบการใช้ชีวิตคือกันพ่อแม่พี่น้อง การใช้ชีวิตปลูกฝังเลี้ยงสัตว์ เลี้ยงพวกกงพวกไก่ ให้อาหารหงอาหารสัตว์ว่าซั่นซะ ส่วนหลายคนแต่สมัยก่อนเนาะ เขาเจ้าจะเลี้ยงสงเลี้ยงสัตว์เป็นส่วนหลาย แล้วก็จะจำลองการใช้ชีวิต จำลองฮอดเฮือนฮอดซานฮอดบ้านพู้นใด แต่ว่าก็มีหลายมุมที่ว่าข้อยบ่ได้ไปพี่น้อง งามงาม ไปบ่ได้ย้อนหยังว่าลูกชายก็ค่อนข้างจะวน แล้วอีกอย่างเนาะ คนมันก็ค่อนข้างจะหลาย แล้วก็มาโซนนี้เนาะ โซนนี้นี่ก็เป็นโซนที่แบบว่า การแบบโรงฆ่าสัตว์ ส่วนหลายคนหมู่บ้านข้อยอยู่เนาะ เป็นคนบาสก์หั้นนะ ส่วนหลายเขาเจ้าจะฆ่าเนื้อหมู แล้วก็เอาไปเฮ็ดแบบว่าเนื้อหมูรมควัน เป็นพวกไส้กงไส้กรอกจั่งซี้นะเนาะ เขาเจ้าก็จะมาจำลองแบบนี้ จำลองในหน้าตาออกมาแบบว่า หน้าตาเป็นตาย้านขนาดพี่น้อง แต่ว่าก็เป็นโซนจุดสนใจว่าซั่นซะ เห็นบ่ เห็นตัวหมูบ่ เขาเจ้าก็จะฆ่าแล้วก็จะจำลองให้แบบนี้เลย ก็ถือว่าเป็นโซนที่แบบสนใจหั้นนะ นัก แบบคนบ่แม่นมีแต่ข้อยเด้ ต่างบ้านต่างหมู่มา แล้วก็มา รวมกันอยู่จุดๆ นี้ว่าซั่นซะ